హాస్పిటల్ డెవలప్మెంట్ కమిటీ డైరెక్టర్ని. ఈ పవన్ కళ్యాణ్ గారి ఎలక్షన్ హామీల్లో ఈ 30 పడకల హాస్పిటల్ని 100 పడకల హాస్పిటల్ చేస్తానని ఆయన హామీ ఇచ్చారు. సో ఆయన ఇచ్చిన హామీ ప్రకారంగానే ఆయన ఎమ్మెల్యేగా గెలిచిన తర్వాత, ఉప ముఖ్యమంత్రి అయిన తర్వాత ఫస్ట్ ప్రియారిటీ పిఠాపురానికి డెవలప్మెంట్కి ఆయన చేస్తున్న ఈ పనిలో ఫస్ట్ పిఠాపురం దీనికి 30 పడకల దాన్ని 100 పడకల దాని కింద ఆయన శాంక్షన్ చేయించడమే కాకుండా చాలా త్వరగా పనులు స్టార్ట్ చేస్తున్నారు. ఆయన వచ్చి శంకుస్థాపన చేసి వెళ్ళారు. ఇక్కడికే శంకుస్థాపన చేసిందే, పనులు కూడా స్టార్ట్ చేశారు. లాస్ట్ 15-20 డేస్ నుంచి వర్క్లు స్టార్ట్ అవుతున్నాయి. ఈ వర్క్స్ కూడా చాలా శరవేగంగా వితిన్ 1 ఇయర్లో కంప్లీట్ చేసి అందరికీ అందుబాటులో వచ్చేలాగా ఆయన అయితే చాలా పూర్తి ప్రగడ్బందీగా చేస్తున్నారు. ఇది ఆయన పేరేంద్ర పవన్ కళ్యాణ్.